ఇది బాలాజీ అన్నోళ్ళ డైరీ ఫామ్ అండి. కొత్తగా లోడ్ వచ్చింది. అంటే మార్నింగ్ 15 ఆవులు లోడ్ ఎక్కిచ్చేసినారు. అది లాస్ట్లో వస్తుంది వీడియో అనేది. లాస్ట్లో యాడ్ చేయడం జరుగుతుంది. ఇప్పుడు చూద్దాము ఈ ఆవులు, కొత్తగా వచ్చిన ఆవుల రేట్లను అన్నని అడుగుదాము. ఇది ఏం చెప్తాను? 4 పళ్ళు మీద ఉంది తరపు. 4 పళ్ళు మీద ఉంది. 4 పళ్ళు మీద ఉంది. ఓకేనా? 62,000 చెప్తాను. 62,000 చెప్తాను. 4 పళ్ళుతో ఉంది. 62,000గా చెప్తున్నారు. 15-20 దినాలు పడుతుంది తరపు. 15-20 దినాలు అయితే ఈ తరుపు పడ్డ. తొలిసూరు పడ్డ. తొలిసూరు పడ్డండి ఇది. అన్న అయితే 62,000గా అయితే చెప్తున్నారు. 15 రోజులు టైం అయితే పడుతుంది ఎండడానికి. చూడొచ్చు. నా ఇదినా? ఇది రెండో ఈత. 6 పళ్ళు దొబ్బింది. రెండో ఈత. ఇది 6 బళ్ళుతో ఉందండి. రెండో ఈతావు. ఇది హెచ్ఎఫ్ అదేనండి. చూడొచ్చు. నా పాలు ఎంత ఇస్తాను? ఇది రోజు మీద 18 లీటర్లు అయితే పాలు ఇస్తుంది అని అంటున్నారు. చూడొచ్చు. ఈనేదానికి ఇంకా టైం ఉన్నట్టు. వారం రోజుల లోపల అయితే ఈనేస్తుంది అని అంటున్నారు. చూడొచ్చండి. లూజ్ అయితే ఉంది వినడానికి. అన్న దీని రేట్ ఏం చెప్పినాను? ఇది రేట్ 65,000. 65,000 అయితే దీని రేటు చెప్తున్నారు. సేమ్. ఇది కూడా సేమ్ హెచ్ఎఫ్లో. హెచ్ఎఫ్ఏ కదా ఇది? హెచ్ఎఫ్ క్రాస్ బ్రీడ్ ఆవులు. ఇది కూడా సేమ్ క్వాలిటీనేనండి. చూడొచ్చు. ఇది కూడా సేమ్ క్వాలిటీ. నా పళ్ళునా సేమ్. ఇది కడపళ్ళు దొబ్బింది. చూడొచ్చండి. ఇది కూడా ఒక వారం రోజులు అయితే పడుతుంది దానికి అంటున్నారు అన్నోళ్ళు. కడపళ్ళు. నా ఎన్నో ఈతనా ఇది? ఇది మూడో ఈత. అది రెండో ఈత. ఇది మూడో ఈత. చూడొచ్చు. అన్న దీని రేట్ ఏం చెప్పినా? 62,000 అయితే చెప్తున్నారన్న. చూడొచ్చు. పాలు ఎన్ని ఇచ్చిండొచ్చు? ఇది 20 లీటర్లు. అంటే రోజు మీద 20 లీటర్లు అంటే పూటకు 10 లీటర్లు అయితే పాలు ఇచ్చింది అని అంటున్నారు. చూడొచ్చండి. ఇది హెచ్ఎఫ్ చూడండి. 6 పళ్ళు మీద 6 పళ్ళుతో ఉంది. హెచ్ఎఫ్ ఆవు. అన్న ఇది ఎన్నో ఈత? ఇది రెండో ఈత. 6 పళ్ళుతో ఉంది. రెండో ఈత అండి. చూడొచ్చు. అన్న ఇంకా ఈనేదానికి ఎన్ని రోజులు ఉండొచ్చు? 10 రోజులు. 10 రోజులు ఇంచుమించు 10-12 రోజులు అయితే పడుతుంది అన్న. దీని రేట్ ఏం చెప్తాను అన్న? 65,000 అన్న. వాళ్ళు దీని రేటును 65,000కి అయితే చెప్తున్నారండి. చూడొచ్చు. ఇదినా? ఇది హెచ్ఎఫ్ రెండో ఈత. కడపలు వేసింది. రెండో ఈతావు. అన్న దీని రేట్ ఏం చెప్పినా? 63,000 చెప్తాను. అన్నోళ్ళు అయితే చెప్తున్నారండి రేటు. కొద్దిపాటి బార్గెన్ అయితే ఉంటుంది. చూడొచ్చు. నా ఇది అనేది ఎన్ని రోజులు ఉండొచ్చు? 2-3 రోజులు అంతే టైం. 2-3 రోజులు. పాలునా? ఇది 18 లీటర్లు ఇస్తుంది రోజు మీద 18 లీటర్లు. అంటే పూటకు ఒక 9 లీటర్లు అయితే ఇస్తుంది అంటున్నారు అన్నోళ్ళు. సంఖ్య ఇంకా ఇదినా? ఇది హెచ్ఎఫ్. అది ప్యూర్ హెచ్ఎఫ్ వస్తుంది.
85% వస్తుంది. 85% ప్యూర్ హెచ్ఎఫ్ వస్తుంది. నా ఇది ఎన్నో ఈతనా? ఇది ఇది మూడో ఈత. మూడో ఈత ఆవు. ఈనేదానికి ఎన్ని రోజులు ఉండొచ్చునా? 15 డేస్ పడుతుంది. 15 డేస్ లూజ్ అయితే ఉంది లేనా? 15 డేస్ అయితే పడుతుంది టైము. అన్న ఇది ఎన్ని ఇచ్చింది నా పాలు? పాలు 25 లీటర్లు. రోజు మీద 25 అంటే పూటకి 12 పైన అయితే పిండింది అంటున్నారు అన్నోళ్ళు. 12 అయితే పిండింది అంటున్నారు అన్నోళ్ళు. చూడొచ్చు. నా దీని రేట్ ఏం చెప్పినా? ఇది 75,000 చెప్తున్నా. ఉందిలేండి, లూజ్ ఉంది. అన్న నెంబర్ చెప్పండి. 9177 193 577 62 811 89902. 2 నెంబర్లు అండి. అన్నని ఎవరన్నా ఆవులు కావాలి అనుకుంటే అన్నని సంప్రదించినట్టయితే ఖచ్చితంగా మీరు కాల్ చేసి రండి. మీకు ఇది పుంగనూరుది కదా. ఇది పుంగనూరు ఆవు. పొల్లే లేదనా? పుంగనూరు ఆవు ఇంకా పొల్లే లేదండి. 2 నెలలు అయిందనా? 2 నెలలు అయింది కట్టి. పుంగనూరు ఆవు అండి. పళ్ళు అయితే వేయలేదు. భూమికాంత తొలిసూరి. భూమికాంత తొలిసూరిది. 2 పళ్ళుతో ఉంది. పళ్ళు వేసింది లేదు. పళ్ళు వేసింది లేదు. చూడొచ్చు. 90% పైన ప్యూర్ అండి ఇది. చూడొచ్చు. తోక కూడా కిందకి అందుతుంది. అన్న దీని రేట్ ఏం చెప్పినా? 2,10 చెప్తున్నారు. ప్యూర్ పుంగనూరు బ్రీడ్ అయితే వేసి ఇచ్చున్నారు అన్నోళ్ళు. చూడొచ్చు. ఎవరన్నా కావాలంటే ఈ పుంగనూరు ఆవును కూడా అమ్మడం జరుగుతుంది అన్నోళ్ళు. కాల్ చేసి కనుక్కోవచ్చండి. ఇప్పుడే తెలంగాణకు కూడా ఒక లోడ్ పంపించారండి. అది ఇప్పుడు నెక్స్ట్ క్లిప్లో యాడ్ అవుతుంది. లో ప్లేస్ అయినారు పాప.